꿀을 매일 한 스푼씩 먹으면 병원을 멀리할 수 있다는 말, 한 번쯤 들어보셨을 겁니다. 꿀은 고대부터 약용과 음식으로 활용되어 온 자연의 선물입니다. 하지만 꿀은 단순히 달콤한 맛을 내는 것에 그치지 않고 강력한 항산화 효과와 면역력 강화, 소화 건강 개선 등 다양한 건강상의 이점을 제공합니다. 오늘은 꿀의 효능부터 꿀과 잘 어울리는 궁합 음식, 함께 섭취하면 피해야 할 조합, 그리고 일상 속 꿀 활용법까지 알아보겠습니다. 꿀의 주요 효능 첫 번째는 항산화 작용과 면역력 강화입니다. 꿀은 플라보노이드와 폴리페놀 같은 강력한 항산화 물질을 포함하고 있어 우리 몸의 활성산소를 제거하고 면역 체계를 강화하는 데 도움을 줍니다. 특히 천연꿀은 항염증 작용을 통해 몸속 염증을 줄이고 감염을 예방하는 데 효과적입니다. 2018년 국제영양학저널에 발표된 연구에 따르면 꿀이 포함된 식단을 꾸준히 섭취한 실험군에서 감기 발병률이 35% 감소했다는 결과가 있습니다. 두 번째는 소화 건강 개선입니다. 꿀은 천연 프리바이오틱스 성분을 함유하고 있어 장내 유익균의 성장을 촉진합니다. 이는 소화 기능을 개선하고 변비를 예방하는 데 도움을 줍니다. 특히 위 점막을 보호하는 효과가 있어 속쓰림을 완화하고 위염 증상 개선에도 도움을 줄 수 있습니다. 세 번째는 에너지 보충과 피로 회복입니다. 꿀은 자연적인 당분, 특히 과당과 포도당이 풍부해 빠르게 에너지를 공급합니다. 운동 전후에 섭취하면 체력을 유지하고 근육 피로를 줄이는 데 유용합니다. 고대 올림픽 선수들이 경기 전에 꿀을 먹었다는 기록은 꿀의 에너지 보충 효과를 보여주는 흥미로운 사례입니다. 네 번째는 피부 건강과 항노화 효과입니다. 꿀은 보습 효과가 뛰어나 피부를 촉촉하게 유지하며 항산화 성분은 피부 세포의 손상을 막아 노화를 방지합니다. 꿀을 얼굴 팩으로 사용하거나 차로 섭취하면 피부 건강에 두루 도움이 됩니다. 다섯 번째는 심혈관 건강 개선입니다. 꿀에 포함된 항산화 물질은 나쁜 콜레스테롤을 줄이고 혈압을 낮추며 심혈관 질환의 위험을 감소시킵니다. 2019년 미국 심장학회의 연구에서는 꿀을 꾸준히 섭취한 사람들이 심혈관 질환 발병률이 낮아졌다는 결과를 발표했습니다. 이처럼 많은 이점이 있는 꿀을 이것과 함께 먹으면 그 효능이 배가 된다는 사실 알고 계신가요? 첫 번째로 꿀과 궁합이 좋은 음식은 레몬입니다. 레몬과 꿀은 디톡스 효과로 유명한 조합으로 몸의 독소를 배출하고 면역력을 강화하는데 뛰어난 시너지 효과를 발휘합니다. 레몬의 풍부한 비타민 C와 꿀의 항산화 성분은 활성산소를 제거하고 피부를 맑고 환하게 만들어줍니다. 아침에 따뜻한 물에 꿀과 레몬을 타 마시는 습관은 몸의 신진대사를 촉진하고 하루를 상쾌하게 시작하는 데 도움을 줍니다. 재미있는 에피소드로 19세기 항해자들은 괴혈병을 예방하기 위해 배에 항상 레몬과 꿀을 비축했다고 합니다. 레몬이 비타민C를 공급하고 꿀이 감염을 막는 데 효과적이었기 때문입니다. 당시의 선원들은 레몬과 꿀만 있으면 바다에서도 건강하게 지낼 수 있다고 믿었을 정도로 이 조합을 신뢰했습니다. 현대 연구에서도 이 조합의 효능이 입증되었습니다. 2021년 국제영양학저널에 따르면 꿀과 레몬을 섞어 섭취하면 항산화 지표가 30% 이상 증가하고 간 건강과 면역력 강화에 긍정적인 영향을 미친다는 결과가 발표되었습니다. 꿀과 궁합이 좋은 음식 두 번째는 생강입니다. 꿀과 생강은 감기와 같은 호흡기 질환을 예방하는 데 있어 최적의 조합입니다. 생강에 포함된 진저롤 성분은 염증을 줄이고 꿀의 항균 성분은 감염을 방지하며 면역 체계를 강화합니다. 특히 꿀 생강차는 기침과 목의 통증을 완화하는 데 효과적입니다. 이 조합의 효능은 고대부터 알려져 왔는데요. 동의보감에서는 생강이 차가운 기운을 몰아내고 위를 따뜻하게 하며 소화를 돕는다고 기록되어 있으며 꿀은 피를 맑게 하고 장을 튼튼히 한다고 나옵니다. 이 두 가지를 함께 섭취하면 몸의 균형을 잡고 면역력을 극대화할 수 있습니다. 현대 연구에서도 이를 뒷받침하는데요. 2017년 대한약학회 연구에 따르면 꿀과 생강을 결합한 음료를 꾸준히 섭취한 실험군은 상기도 감염 발생률이 40% 이상 감소했으며 염증 수치도 크게 낮아졌다고 밝혔습니다. 세 번째로 꿀과 궁합이 좋은 음식은 사과입니다. 사과와 꿀은 건강한 심혈관 시스템을 지원하는 훌륭한 조합입니다. 사과의 풍부한 펙틴은 콜레스테롤을 낮추고
꿀의 항산화 성분은 혈관을 보호하여 심혈관 질환의 위험을 줄입니다. 꿀을 사과 조각에 뿌려 간식으로 먹으면 간단하지만 효과적인 건강식이 됩니다. 흥미롭게도 사과와 꿀은 유대교의 신년 축제인 로쉬 하샤나에서 달콤한 한 해를 기원하며 필수적으로 먹는 음식입니다. 이 문화적 전통은 사과와 꿀의 조합이 단순히 맛있을 뿐만 아니라 건강과 상징성을 모두 지닌 음식임을 보여줍니다. 2019년 미국 심장학회 연구에서는 사과와 꿀을 함께 섭취한 실험군이 콜레스테롤 수치가 15% 감소하고 혈압이 안정적으로 유지되는 결과를 보였다고 발표했습니다. 이 조합은 바쁜 일상에서도 손쉽게 챙길 수 있는 건강 간식으로도 제격입니다. 네 번째, 꿀과 궁합이 좋은 음식은 호두입니다. 호두와 꿀은 뇌 건강과 에너지 보충에 탁월한 조합입니다. 꿀의 천연 당분은 빠르게 에너지를 공급하고 호두의 풍부한 오메가3 지방산은 뇌세포를 보호하며 기억력을 향상시킵니다. 재미있는 일화로 고대 페르시아에서는 호두를 꿀에 절여 장기 보관하며 여행이나 전투 시 중요한 에너지원으로 사용했습니다. 이들은 꿀에 절인 호두를 신이 내린 음식이라고 부르며 정신과 체력을 동시에 보강할 수 있다고 믿었습니다. 현대 과학에서도 이를 입증하는데요. 2020년 뉴트리션 저널에 실린 연구에 따르면 꿀과 호두를 함께 섭취한 실험군은 기억력과 집중력이 25% 이상 향상되었으며 스트레스 호르몬 수치도 감소했다고 합니다. 이 조합은 공부나 업무로 지친 현대인들에게 특히 추천할 만합니다. 이처럼 꿀의 효능을 극대화시켜주는 좋은 궁합도 있지만 반대로 피해야 할 궁합도 있는데요. 꿀과 피해야 할 음식 첫 번째는 뜨거운 음식입니다. 꿀은 따뜻한 물이나 음식에 섞으면 좋은 효과를 발휘하지만 너무 뜨거운 온도에서는 오히려 그 효능이 감소하거나 부작용이 발생할 수 있습니다. 꿀에 포함된 천연 효소와 항산화 성분은 열에 약해 60도 이상에서 분해되기 시작합니다. 과도한 온도에서는 심지어 유해 물질인 히드록시메틸 푸르푸랄이 생성될 가능성이 있습니다. 재미있는 사례로 한 유명 셰프가 꿀을 뜨겁게 가열한 후 디저트 소스로 사용하려다 특유의 풍미와 영양소가 사라진 것을 깨닫고 레시피를 수정했다는 일화가 있습니다. 그는 이후 꿀을 가열하지 않고 따뜻한 상태에서 사용하는 방법으로 바꿔 큰 호응을 얻었습니다. 실제로 꿀을 뜨거운 차에 넣을 때도 한 김 식힌 후 섞는 것이 바람직합니다. 2018년 국제식품화학저널의 연구에 따르면 60도 이하에서 꿀을 활용하면 항산화 성분과 효소가 유지되지만 90도 이상에서는 약 50% 이상의 영양소가 손실된다는 결과가 나왔습니다. 따라서 꿀은 따뜻한 음료나 음식을 즐길 때 적정 온도를 지켜 섭취해야 합니다. 꿀과 피해야 할 음식 두 번째는 유제품입니다. 유제품과 꿀의 조합은 일부 사람들에게 소화 문제를 일으킬 수 있습니다. 특히 민감성 장증후군이나 유당 불내증을 가진 사람들에게 꿀과 유제품은 복부 팽만감이나 소화불량을 유발할 수 있습니다. 2020년 대한영양학회에서는 꿀과 유제품의 과도한 조합이 장내 미생물 균형에 영향을 줄 수 있다고 발표했습니다. 유제품의 단백질 성분이 꿀 속 효소와 결합할 때 소화 과정에서 부담을 줄 수 있다는 점을 지적했죠. 꿀을 우유나 요거트에 섞어 먹는 경우 소량으로 천천히 섭취하며 자신의 몸 상태를 확인하는 것이 중요합니다. 전통적으로 인도에서는 아유르베다 의학에서 꿀과 우유의 조합을 권장하지 않는 것으로 알려져 있습니다. 고대 문헌에서도 두 가지를 섞어 섭취하면 소화 과정에서 소화열이 과도하게 발생해 몸의 균형이 깨질 수 있다고 기록되어 있습니다. 세 번째로 피해야 할 음식은 매운 음식입니다. 꿀과 매운 음식의 조합은 맛의 조화가 어긋날 뿐만 아니라 위장 건강에도 부담을 줄 수 있습니다. 꿀은 위 점막을 보호하는 성질이 있지만 매운 음식과 함께 섭취하면 이 효과가 상쇄되고 오히려 위장 자극이 증가할 수 있습니다. 2019년 위장학 저널에서는 매운 음식과 달콤한 음식의 결합이 위산 분비를 촉진하고 위염이나 소화불량을 유발할 수 있다고 발표했습니다. 이는 특히 민감한 위를 가진 사람들에게 더 큰 영향을 미칩니다. 재미있는 에피소드로 한 유명 유튜버가 꿀을 매운 라면에 넣어 맛의 조화를 실험해 보려다 꿀의 단맛이 매운맛을 더 자극한다는 것을 경험했다고 합니다. 그는 꿀과 매운 음식은 각각은 훌륭하지만 함께 섭취하면 폭발적 혼란이 된다고
표현하며 주의를 당부했습니다. 꿀과 피해야 할 음식 네 번째는 카페인 음료입니다. 카페인 음료, 특히 커피와 꿀의 조합은 일부 사람들에게 부정적인 영향을 미칠 수 있습니다. 꿀은 진정작용을 하고 에너지를 천천히 공급하는 반면 카페인은 신경을 자극하고 에너지를 급격히 소비하게 만듭니다. 이러한 성질의 충돌은 신체에 혼란을 줄 수 있습니다. 2021년 미국 영양학학회에서는 카페인 음료와 천연 당분의 조합이 혈당 변동성을 증가시킬 수 있다는 연구 결과를 발표했습니다. 이는 특히 당뇨병 환자나 혈당 변동에 민감한 사람들에게 부정적인 영향을 미칠 수 있습니다. 재미있게도 한 커피 애호가가 꿀을 커피에 넣어보려는 시도를 했으나 꿀의 천연 단맛이 커피의 쓴맛과 조화를 이루지 못해 결국 실험을 포기했다는 이야기가 전해집니다. 그는 꿀과 커피의 조합이 건강에 이롭지 않을 뿐 아니라 맛에서도 불협화음을 낸다고 강조했습니다. 이제 꿀을 일상에서 최대한 효과적으로 활용하는 방법을 자세히 살펴보겠습니다. 먼저 아침 습관으로 꿀을 활용해 보세요. 따뜻한 물에 꿀 한 스푼과 레몬즙을 섞어 마시면 밤새 몸에 쌓인 노폐물을 배출하고 신진대사를 촉진하며 하루를 상쾌하게 시작할 수 있습니다. 이 간단한 꿀 레몬 워터는 디톡스 효과뿐만 아니라 면역력을 강화하고 체내 수분을 보충하는 데도 유용합니다. 특히 겨울철에는 꿀 생강차로 변형해 따뜻하게 마시면 감기 예방에 탁월한 효과를 얻을 수 있습니다. 간식이나 디저트로 꿀을 활용하는 것도 좋은 방법입니다. 신선한 과일에 꿀을 뿌리거나 견과류와 꿀을 섞어 간단한 스낵으로 즐겨보세요. 예를 들어 꿀에 절인 호두나 아몬드는 맛도 훌륭하고 뇌 건강과 심혈관 건강에도 유익한 간식이 됩니다. 꿀과 요거트를 섞어 만든 디저트는 장 건강을 돕고 피부에도 좋은 영향을 미칩니다. 특히 아이들이 좋아하는 토스트나 팬케이크에 꿀을 뿌리면 자연스러운 단맛으로 설탕을 대체할 수 있어 건강한 선택이 됩니다. 요리에서도 꿀은 빛을 발합니다. 꿀은 단순히 달콤함을 더하는 역할뿐만 아니라 풍미를 깊게 하고 음식을 윤기 있게 만드는 데에도 탁월합니다. 꿀을 이용해 고기 요리의 소스나 글레이즈를 만들어 보세요. 예를 들어 꿀과 간장, 마늘을 섞은 소스로 닭고기나 삼겹살을 구우면 짭조름하면서도 달콤한 맛이 더해져 특별한 요리가 완성됩니다. 꿀은 천연 방부제로도 사용할 수 있습니다. 고대 이집트에서는 꿀을 미라를 보존하는 데 사용할 정도로 그 항균 효과가 널리 알려져 있었습니다. 현대에서는 꿀을 잼이나 조림 요리에 첨가해 보존성을 높이고 자연스럽게 단맛을 더하는 데 활용할 수 있습니다. 미용 관리에서도 꿀은 놀라운 효과를 발휘합니다. 꿀을 얼굴 팩으로 사용하면 피부를 촉촉하게 유지하고 항균 작용으로 여드름이나 피부 트러블을 예방할 수 있습니다. 꿀과 우유를 섞어 피부에 바르면 각질 제거와 보습 효과를 동시에 얻을 수 있습니다. 또한 꿀은 입술을 부드럽게 하는 데에도 유용합니다. 밤에 꿀을 얇게 바르고 자면 아침에 촉촉한 입술을 확인할 수 있습니다. 피로 회복과 에너지 보충이 필요할 때도 꿀은 훌륭한 선택입니다. 운동 후에 따뜻한 물에 꿀과 소금을 약간 넣어 마시면 몸에 필요한 당분과 전해질을 빠르게 보충할 수 있습니다. 이는 천연이온 음료로 설탕이나 화학 첨가물이 포함된 음료보다 훨씬 건강한 대안입니다. 숙면을 돕기 위해 꿀을 활용하는 방법도 있습니다. 잠들기 전에 따뜻한 우유에 꿀을 한 스푼 타서 마시면 편안한 수면을 유도할 수 있습니다. 꿀은 체내 세로토닌 분비를 촉진해 마음을 안정시키고 숙면을 돕는 것으로 알려져 있습니다. 마지막으로 꿀은 천연 감염 치료제로도 사용됩니다. 꿀을 상처나 화상 부위에 얇게 발라주면 항균 효과로 감염을 예방하고 상처 치유를 촉진할 수 있습니다. 이는 고대부터 내려온 방법으로 현대 연구에서도 그 효과가 입증된 바 있습니다. 이처럼 꿀은 우리의 건강, 미용, 그리고 일상생활 전반에 걸쳐 유용하게 활용될 수 있는 자연의 선물입니다. 꿀 한 병만 있으면 다양한 방식으로 삶의 질을 높일 수 있으니 오늘부터 일상 속에서 적극적으로 활용해 보세요. 가족이나 소중한 지인분들에게 공유해 주세요. 구독 버튼과 좋아요를 눌러주시는 만큼 많은 분들에게 전달되고 건강한 모습으로 오래오래 만날 수 있습니다. 더 유익한 내용으로 찾아뵙겠습니다. 감사합니다.